야, 네가 성공을 하라. 아빠, 이렇게 네가 방을 해야지. 그만하자. 말 못다 해가고. 치열하게 싸웠습니다. 날카로운 슈팅으로 골을 노렸고 골리 이재욱은 선방을 했습니다. 아찔한 장면도 있었습니다. 이 피리어드 턱을 점압하다 중국 현지평이 날카로운 픽으로 정성화를 아프다. 아프다 이러면. 떨어진 정성화는 끝내자. 그만 놀죠 지금 뭐. 선수들의 투혼에도 4년 동안 집중 훈련을 해왔다는 중국은 만만치 않았습니다. 1피리어드 선제골을 내주고 천지평을 막고 2피리어드 추가골을 제공했습니다. 이후 2골을 더 내준 대표팀은 결국 4대0으로 패했습니다. 일단 지원에 들어가시면 할것 같습니다. 제 한국에 놓고 그냥 좀 좋았을 거라 하는 아쉬움인데 2개 대회 연속 메달의 꿈을 이루지 못했고 세계 타주의 성과도 결코 가볍지 인데 지게 돼서 정말 죄송하다는 말씀드리고요. 평창에서 금메달 1개와 동메달 2개를 따냈던 우리의 사람 메달 없이 이번 대회를 마쳤습니다. 결각을 맺은 장현 실은 재미없어. 알았다. 선수를 발굴하고 더 투자하겠다고 밝혔습니다. 알았어.